물 봐봐. 이거 뭐야? 이거 뭐게? 너 이거 뭐 먹었어? 뭐 방금 먹을 거 없는데. 염색됐어. 카레가루 아니야 이거? 아니야. 아까 그럼 너 그거 치킨 거 먹었네. 그거. 치킨? 껍데기. 너 이거 오렌지 주스 먹었나? 이거 뭐야 이거? 어? 장미꽃 다 뜯었어. 장미꽃이 저 식탁 위에 있었는데? 내가 응. 궁금해가지고 복자 줬거든. 어. 머리만 막 다 떼가지고 먹었는데 응. 이렇게 됐어. 막 노래졌어. 아, 꽃저 씨. 난리가 나버렸어. 가루. 응. 음. 난리가 나버렸어. 이제 곱실이가 이제 조금 더 있으면 더 예뻐지겠어. 야, 염색을 했어. 이거 뭐야 이거? 지금 그래서 여기만 좀 씻겨야겠어. 목욕하러 가야 되겠다. 복자 씻으러 가자. 목자 목욕하고 있나? 아이고 좋아요. 2 hours later. 얼굴 보면 아주 깨끗하게 지웠죠? 귀는 원래 살짝 노래요, 복자가. 짠! 아, 예뻐! 아! 내 반대쪽을 보시면 반대쪽 얼굴에는 보자! 짜잔! 노란 물이 들었어요. 짜야, 눈티 밤티 돼서 어떡해? 응? 눈 밑에 노란 물 들어서 어떡해요? 이 복자 난폭해 진짜.